제누와즈 성공기. 처음 올렸던 제누와즈 영상 벌써 10,000명 가까이 봐주셨어요. 정말 감사합니다. 제 생일이라 자축 케이크를 만들려고 제누와즈를 다시 도전했어요. 이때 거품 포집을 충분히 하고 박력분을 빠르게 섞어줘요. 녹인 버터에 반죽 한 주걱 섞고 주걱 위로 반죽 붓기. 댓글 팁도 참고했어요. 섞어주고 기포 사라지게 콩콩. 백타입도 예열 후 30분 굽기 성공했어요. 레시피는 적어둘게요.